สบายดีพี่น้องหมดสุผู้สุคนเด้อ มื้อนี้ก็ออกมาขายเครื่องขายของคือเก่าพี่น้องเอ้ย ขายจามขายยังมีออเดอร์เด้อพี่น้องเด้อ ออเดอร์จากพี่สาวคนสวยจากเมืองนอกพี่น้องเอ้ย พี่เหลี่ยมพี่น้องเอ้ย พี่เหลี่ยมคนสวย เพิ่นอุดหนุนอ้นน้อย 300 อุดหนุนแม่น้อย 100 สิพา สิเอาให้ไผก็ให้ เพิ่นว่า สิปันกันกินก็เอาปันกันกิน แล้วแต่ ฉันอุดหนุนเธอ เพิ่นว่า ขอบอกขอบใจหลายๆ เด้อพี่เด้อ ขอให้พี่มีสุขภาพร่างกายแข็งแรง ขอให้สวยวันสวยคืน ขอให้โชคให้หมาน ให้ร่ำให้รวย ขอให้เจริญรุ่งเรืองในหน้าที่การงาน ขอบพระคุณพี่มากๆ เพิ่นก็เอาแหละ เอาปันสู่ลูกสู่เต้ากิน กินนำกัน น้องถอกน้องทองแม่น้อยนี่แหละ อ้นก็สิจัดเป็นชุดให้พ่อใหญ่พงแหน่พี่น้อง ให้อ้นแหน่เนาะ สิให้ป้ามอนก็คืออยู่ไกลแท้เนาะสิเจ้าเอ้ย เดี๋ยวสิโทรหาเพิ่น ก็เพิ่นมาแล้วก็ให้เพิ่นมาแวะเอา เฮ็ดชุดละ 50 50 ของแม่น้อยนำ มันจึงได้ มันจึงได้หลายๆ คนน่ะนะ จัดชุดละ 50 บาทเนาะพี่น้องเนาะ อ๋อ รถนี่คือค่อยขี่แท้ ค่อยขับค่อยขี่ เอ้า อย่าเฮ็ดกว่าเฮ้ย ดึกกว่าเฮ้ย หาก็อาบน้ำให้สองเทื่อ อาบให้ก็ยังมุมคือเก่า ออโต้ก็ได้พี่น้อง เดี๋ยวอ้นก็มีออเดอร์ เดี๋ยวสิจัดให้พ่อใหญ่พงก่อนเนาะพี่น้อง อ้นก็ย่านลาวบ่มีแนวกิน เบิ่งคลิปพ่อเฒ่าวันมื้อเช้านี่ก็น้องพรลาวเกิดอุบัติเหตุ ก็เลยสิจัดมาให้น้องทองเอาไปส่งให้พ่อใหญ่พงก่อนพี่น้อง ชุดหนึ่ง แล้วก็ว่าสิให้ช่างนำแหน่ ช่างข้างเฮือนนี่แหละ ข้างเฮือนแม่เฒ่าน้อยนี่แหละเนาะพี่น้องเนาะ ให้อ้นนำ 50 เนาะ 50 บาท เว้าสั่งกัน เว้าเรื่องรายจ่ายว่าสิซะ เว้าเรื่องรายจ่าย ขายเครื่องคือเก่าเด้อจ้าพี่น้อง มีออเดอร์อะไรแม่น้อยเอ้ย มีออเดอร์จากพี่เหลี่ยมใด ขอบใจหญิงเหลี่ยมหลายๆ เด้อ แล้วให้ไปแจกทางใด ให้ร่ำคูณร่ำรวย ให้ไผก็ให้ แฮงๆ หญิงเหลี่ยมเอ้ย เฮาสิจัดชุดละ 50 ให้เจ้าแหน่ ให้พ่อใหญ่พงแหน่ แล้วก็กินกันกับน้องถอกน้องทองกับลูกกับเต้าก็กินแล้วว่ะ เอากะจัดเฮ็ดสองหน่วยแหละเจ้าก็คือเก่า ร้อยหนึ่งก็ 10 หน่วย เออ หน่วย 10 บาท โอ้ มาตำร้าน ใหญ่เนาะ โอ้ ก็ยาก เสียวนะ ไปรถ 10 ล้อเนาะ ไปไสแล้วนะ ฮะ น้องทอง ซื้อไปเอาเครื่องนะคน เครื่องจ้ะ แม่น้อยว่าว่าก็จะพักผ่อนมื้อนี้แบบ เอาบ่ได้มาขาย มาพักผ่อนแล้ว มานอนกอดผัวจ้ะ พักผ่อนนอนกอดผัวแล้วนะ โอ้ย กอดผัวไปซังเด้ บ่เห็นคลิปบ่ซะ เออ ผัวล้างรถล้างราง แปรงอันหัวแปรงฮาว อันอนาหมอกอนามัย ล้างบ้าน จูดขี้ยุกขี้เหงื่อมื้อเช้านี่ก็ได้ เออ พายข้อยก็เฮ็ดกับข้าวกับน้ำแหละ เป็นเมียที่ดีแหละ เออ ผัวเฮ็ดผิดกับเมียก็จ่มแล้ว เดี๋ยวออกมาเลยพี่น้อง ผัวก็จะเกี่ยว เมื่อคืนนี่อ้น ได้บ่ได้เก่งได้แต่ ผัวเฮ็ดได้เมื่อคืนนี่ อันแล้วกูก็ว่าอยู่ เอาเมื่อยเด้อซะ เมื่อยจากขายเครื่อง มีลูกค้ามาแล้ว อ้าว ให้ลูกเพิ่นได้ต้องเฮ็ดหยังของข่อยเนาะ ทองเนี่ยหยังกับข่อยบ่จักเฮ็ดติซัง เฮ็ดหยังของขายของ อ้นมาจับบ่าวเต้มาแล้ว ให้บ่าวเต้ไปส่งให้พ่อใหญ่พงเด้อพี่น้องเด้อ เฮ็ดชุดหนึ่ง 50 บาท โอนเอา 50 บาท พี่น้อง เพิ่นก็กินไข่ลูกนำแหน่นำแม่น้อยพี่น้อง แม่น้อยก็จัดไข่ลูกให้พ่อใหญ่พงนำแหน่ แล้วก็อุดหนุนสาวน้อย 100 เอาเฮ้ย เอาจามนั่นแหละกับไข่ลูกไปส่งลาว ส่งพ่อใหญ่พง สบายดีแหน่ สบายดีครับ เป็นไรเดอร์ให้ข่อยพี่น้อง ลืมแล้วไปให้ลาวเด้อ พี่น้อง มีออเดอร์แล้ว ก็มีคนมาซื้อได้คือว่า เออ มีอันเอื้อยลาวอุดหนุน แล้วก็มีลูกค้าเข้ามาได้บาดนี้พี่น้อง ทำอิดน่ะเงียบเงียบ เออ ทำอิดทำออกกับแม่เฒ่ามอนลาวมาอุดหนุนเนาะ แล้วก็เงียบ แล้วต่อมาแล้วก็พี่เหลี่ยมอุดหนุนต่อ แล้วก็มีลูกค้าเข้ามาเรื่อยๆ เรื่อยๆ เรื่อยๆ บาดนี้พี่น้องเอ้ย 300 ให้พ่อใหญ่พง 50 บาท โอนไอ้ 50 บาท เดี๋ยวโอนสิจัดให้ช่างอีกเนาะ จัดให้ช่าง 50 บาทอีก อันนั้นช่างก็ให้ไข่ลูกสองหน่วยบ่ เออ ช่างไข่ลูกสองหน่วย อุดหนุน เพราะว่าเพิ่นอุดหนุน โอน 300 อุดหนุนแม่น้อย 100 เป็น 400 พี่น้อง เพิ่นโอนมา 420 บาท เพิ่นให้ค่าโอนนำเด้ เพราะว่าทางร้านเพิ่นสิหักเอาค่าอันนั้น ค่าบริการบ่ ทางร้านเพิ่น 20 บาท พี่น้องเนาะ แล้วโอนสิจัดให้ช่างต่อพี่น้อง เอาไข่ลูกนำ ไข่ลูกเอาใส่ถุงอันนี้ก็ได้ ถุงนำกันไปก็ได้ เอาไปให้ช่าง แบบเงียบพี่น้องเอ้ย มีลูกค้าเขามาซื้อเรื่อยๆ เลยขายเด้ ขายพรีเมียมนะเด้ 300 บาท อันนี้ก็คนผ่านไปผ่านมานี่ก็ได้ขาย 100 เนาะ ผู้นั้น 20 แล้วก็ผู้นี้ 40 พัน ป้าหมอน 40 พัน 100,000 100,000 กับ 8,000 ได้ขาย 100 บาท มันก็จัดให้เด็กๆ กินเด้อบัดนี้เด้อ เอาไปซื้อเองนะ ไปเองเลย เออ จะเอาเงินให้ ไม่อยากไป เอาให้ลูกนะ ให้ออโต้นะ ลูกชิ้นนะ เออ ลูกชิ้น อ่ะ ลูกชิ้นเอา คือนอนปุ๊บนอนนะ ผมมีไพ่ก่อน เอาไปบอกมา เอาไปบอกมา อันนี้มา มา กินบ่ ขอบใจพี่เหลี่ยมแน่ ขอบใจป้าแล้วเนาะ เอิ้นป้าเหลี่ยมบ่ สิเจ้าก็ได้ เอิ้นป้าเหลี่ยมแล้วเนาะ เว้าดัง ลูกบ่ได้ยินเลย จม ขอบใจป้าเหลี่ยมไปเลยนะจ๊ะ ขอบใจเด้อป้าเหลี่ยม ให้มีสุขภาพแข็งแรง ซื้อลูกชิ้นน้ำหลอกของน้องบอลกิน เจ้ามันไปบ่ เย็นแต่ว่า มันยังบริสุทธิ์ต่อ มันเห็นหนังเลยนะ เย็นแห้งไป ไปน้องเมฆเลย บ่ได้อยากจับเอง มันเป็นยังไง มันติดเริ่มพวก เพราะอันเนี้ยผมไปเอาเสือเลย แห้งกรอบ กินบ่เมฆ กินแล้วน้อง ให้น้องกินนะลูก กินแล้วเว้ย ให้ลูกให้ เออ ให้ลูกให้ไปในคน ให้เราขูดแน่ เพราะว่ากินแน่ แม่มา เออ อดแน่ บ่เต้ยมันอดหน่อยหนึ่งพอดี แก้ว แก้ว ฮอทดอกก็ 40 บาท ตาย เอาไปได้สองเรื่องสบาย นั่นแหละค่ะ ทำไมนะขึ้นแล้วบ้านทำไมเฮือนนะ ทำไมเฮือนนะขึ้นก็รถผ่านก็จะได้นำนะ 3 มื้อแล้ว 3-4 มื้อแล้วได้ขึ้นเลยเนาะ เขาค่อยแม่เด้อ มาแกงส้มเด้อ เจ้าบ่ฮัก เจ้าบ่ฮักให้มันขึ้นเด้อ เอาฮักโลดแล้วผมไปดีบ่ เอาโลดแหละ อุ้ย มาฮักโลดนะ ฮักไปแกงอยู่ ของข่อยซื้อก็มีได้อยู่เรื่อยนะนะ ได้นั่งฟังจะเพิ่นเอาไว้ใส่ด่าง มันจะไว้ใส่ อยู่ในเนี่ยมันมีกระต่ายเจ้าอางเจ้าเนี่ย ในกระต่ายเครื่องสำอาง บอกข้างๆ มัน บรรยากาศยามแลงๆ เด้อพี่น้องเด้อ นี่เบิ่งเสียงรถเสียงลาก็วุ่นวันวุ่นวันวุ่นวันอยู่พี่น้องเอ้ย เที่ยวทาง มื้อนี้ก็ได้ป้าหมอนเพิ่นมาอุดหนุนแต่เช้า แล้วก็ต่อมาแล้วก็พี่สาวเพิ่นพี่เหลี่ยมเนาะ เพิ่นมาอุดหนุน เพิ่นก็ให้เด็กๆ กินนำแน่ ก็ไปนั่งกินนำกันอยู่หั่นแน่เนาะพี่น้องเนาะ ให้เพิ่นให้พงก็ให้สร้าง ให้อ้นนำแน่ ก็พากันกินกันอยู่นี่นี่แน่เนาะพี่น้องเนาะ ขอบมกขอบใจทางพี่สาวเพิ่นหลายๆ เพิ่นโชคหมานร่ำรวย เพิ่นเฮงๆ รวยๆ ให้เพิ่นอยู่ดีมีแฮง ขอบมกขอบใจ เดินทางไปไสก็ให้ตลอดปลอดภัยเด้อเอ้ยเด้อ สุขกายสุขใจ ขอบมกขอบใจ ขอบมกขอบใจหลายๆ ขอบมกขอบใจ FC คือกันที่เข้ามาเบิ่งแต่ต้นจนจบ ขอบพระคุณหลายๆ เด้อ โชคให้หมาน ขอบมกขอบใจ อ้นก็เอาข้าวเอาน้ำออกมานึ่งอยู่พี้เลยนี่เด้ เอาข้าว เอานะ เอาข้าวมานึ่งอยู่พี้เลย เพราะว่าอยู่เฮือนเฮาบ่ได้ดังไฟเด้ ก็เลยเอาออกมานึ่งอยู่พี้บัดนี้ค่ะ นึ่งข้าวนึ่งน้ำอยู่พี้ โอเค พี่น้องเอ้ย คลิปนี้ก็ลาแล้วเด้อ พ้อกันคลิปหน้าจ้า พี่น้อง สำบายดี บ๊ายบายนะน้องทอง น้องบอล